আসসালামু আলাইকুম এভরিওয়ান, কিতা খবর? আশা করি ভালা আছইন। ইনশাআল্লাহ আমিও ভালা আছি, আলহামদুলিল্লাহ। তো আইজ আরো একটা নতুন ভিডিও নিয়া আইলাম ইনশাআল্লাহ। কুকড়া ভাজি, অবারজিন ভাজি বুয়াইছলাম, অই গেছে। কিতা বুয়াইবালা শুরু থাকি আর শেয়ার করছি না। পানিও না, সামান্য টারমারিক পাউডার আর চিলি, মিক্স, কিতা চিলি যেন, ভাজা মরিচ একটা, লাল মরিচ একটা দিছি, চাইর পাঁচটা ভাজিয়া, আর সস। অই গেছে আমার অবারজিন ভাজি। আর ইনো আমি এগ ভুনা করমু, এগ ভুনার লাগি এগ ভাজরাম। আর ইগুন চুলাইন বালা, বউয়ে কইছইন কিলা ওলা অই যায়। আর যাতে খুলি খুলি গেছে, যে সময় চুলাইছইন। জানি না কিতা লাগি। না সিদ্ধ কম অইলো, আল্লায় জানে। মানে আমি চুলাইরাম, চুলে অয়েলো আমি অনিয়ন দিলাইমু। সামান্য সাদা কালার আছে, চেঞ্জ অইছে, white colour, food colour দিয়া, সামান্য ফুড কালার দিয়া আমি ভাজি লইছি। এখন আমি দিলাইমু অনিয়ন, তেজপাতা, গার্লিক, বিসমিল্লাহ। সল্ট দিলাম। ই গরমর মাঝে মিট, এরপরে চিকেন টিকেন, ইতা কিচ্ছু ভালা লাগে না। ঘরো কেউ ভালা খাইরা না, খাওয়াও তো যার না ই গরমর মাঝে কিচ্ছু। ওই সামান্য খালি পাতলা পাতলা এগ ভুনি লইমু। আর অবারজিন ভাজি করছি, যার ভালা লাগে খাইবারে। আর ইগুন রাখছি আমি গার্লিক বার করিয়া, কিতা লাগি শুটকি শিরা করমু। আমার বড় বউয়ে কইরা শুটকি শিরা অইলে পেট ভরি ভাত খাওয়া যায়। অন্যতা থাকি ভালা লাগে বেশি শুটকি শিরা। আমি অবারজিন দিয়া, অবারজিনও কাটিয়া রাখছি। আর আলু দুইটা মিক্স করিয়া আর বাংলাদেশি ইছা বিরান করি যেন আনছিলাম, ওই ইছা দিয়া কিতা করমু, শুটকি শিরা করমু। আর এগুন রইছে বেগুন। মনে কইরাম বাছিয়া ফ্রিজো রাখি দিমু। একটা বালা বেগুন, একটু ভাজি করলাম যেন ভাজিটা দিয়ে ভালা লাগে। বাক্কা কতটাই না। বাচ্চা বলতে কি আনছিলাম। ফ্রেশ বেগুন লাগে, কিত্তা থাকি ফাড়িয়া। ও দেশর গার্ডেনর লাগে বেগুন এগুন। আবার ওই জন্য গাতা মারে না নিয়া তো ওতে আবার একটু রুমা লাগাই। ফ্রেশ। কতটা? তো ঠিক আছে, ইনশাআল্লাহ দেখতে থাকুক্কা। আমি দিয়ে করমু, অনিয়ন কষি যাউক, এরপরে মশলা দেই বালা, শেয়ার করমু নে, আর ভাজি অই গেছে, একটু শেয়ার করমু নে, ইনশাআল্লাহ দেখতে থাকুক্কা। অনিয়ন কষি গেছে, মশলা অ্যাড করি লইমু এখন। এগ ভুনাত চিলি পাউডার দিলাম, mix curry powder, turmeric powder, coriander powder, washing মেশিনে ডাকের, তো এই মেশিন অন করছইন। 2 মিনিট মশলা কষি যাউক, তারপরে আমি এগ এড করমু। গরম বেশি গরম অইলে আর কি রান্দা উন্দা ভালা লাগে না। গরম অইলে রান্দাও ভালা লাগে না, খাওয়াও ভালা লাগে না, মাইন্ড আর কলে অইলা। আর আমার তখন মাইন্ড আরক কলে আইজ 3-4 দিন থাকিয়া। এর মাঝে আইজকু জানি না কিতার লাগিয়া, ও কুনা ওখানো, ওখানো অত বেদনা অইছে, ইকে কুনা দি কিচ্ছু লাড়তাম পারিয়ার না। আর খালি ও জাগার মাঝে খালি গুতা খাইরাম। ই জাগাত বুলেও গুতা খাই না, আর ও ফুলা লাগি, বেদনা লাগি, কন্টিনিউ অনো খালি গুতা খাইরাম। কুনটাত আত দিলেও অনো গুতা খাই ও জাগাত। ওকে, মশলা কষি যাও, এরপরে এগ এড করবো। মশলা কষি গেছিল, আমি এখানে শেয়ার করছি না, আমি এগ দিলাইছি। আর একটা ভাঙ্গি লইলাম লাড়িবালা, অসুবিধা নাই, ভাঙ্গিয়া তো খাওয়া লাগবো না, নিজেও খাইবা। তো ঠিক আছে, ইনশাআল্লাহ দেখতে থাকুকা, আমি শুটকি শিরা সবটা রেডি করি। শুটকি উটকি তার ধইয়া বালা করি, ক্লিন করিয়া, ভিজাইয়া থই তো চাকিয়া, ওয়াই বালা শেয়ার করমু নে, আরও তো শেয়ার করছি, শুটকি তরকারি দেখাইছি। ওকে, ইনশাআল্লাহ দেখতে থাকুকা। পাস্তা নি? Stir fry. ও, ওটা মিক্স করবায় নি হলতা? এটা কাটিয়া রাখছো? আর দিয়ে ওটা মিক্স করবা, করিয়া তাইন খাইবা। Spanish, baby Spanish, baby corn যেটা ওটা, পেপার, অনিয়ন, ও সস দিবায় নি। ওকে। আর ওগুন ধরবায় নাই নি? একজনের এক জাতর খানি। ওকে, ইনশাআল্লাহ দেখতে থাকুকা। আমি ওই মনে অকটাত বানাইলাম, আমি তো ওটা অই গেছে। এরা বয়াই দিমু ওখানে আমি শুটকি চাকিয়া, গোসা হলাইয়া রাখি দিছি, অনিয়ন, গার্লিক দিলাম। বিসমিল্লাহ। একবারে মশলাও দিলাইমু। মশলা কিতা উঠতো খালি চিলি পাউডার দিমু, আর মিক্স কারি পাউডার থোড়া, টারমেরিক পাউডার থোড়া, আর কিচ্ছু না। অনিয়ন আর গার্লিক দিলাইছি আগে। কোট কোনটা বেশি লাগে। Mix curry powder, turmeric powder, chilli powder. Salt দিলাম। কষি যাউক, কষলে আমি আলু দুইটা মিক্স করমু কাটিয়া, আর বাংলাদেশি বা ইচ্ছা, আর কিছু অবার্জিন এড করমু। ওকে, ইনশাআল্লাহ। আফ্রিকান নাগা ওটা একটা দিলাম কাটিয়া। আর কুনু শিরা দিতাম না, ওরা বেশি ঝুল ঝুল রাখতাম না আর কি। আলু দিলাইছি কাটিয়া, অবার্জিনও দিলাইছি। ইছা দিছি না, মনো নাই, ফাউরি নিছি। তো সাইন বেটি আমার ইছার একটা এক মুঠি ইছা দিলাই ওগু। আমার বউয়ে বালা পাইন না শুকনা ইছা, নাইলে আমি শুকনা ইছা দিলাম অনে। বেটিয়ে খাইতা না। আর শুকনা ইছা, শুটকি শিরা আমার বালা লাগে খাইতে। কুলিয়া, না, না, দিলাও, তুমি খাইতায় না। এক মুঠা দিলাও। শেষ অই গেছে। আনছিলাম বাক্কা কতটা বাগিয়া, পুরা রইছে। আমি ওলা এক মুঠ, এক মুঠ করিয়া দিয়া রাখো। এদিন রান্ধি। পুরা দিলাও, এক মুঠা দিলাও আমি। আর সামান্য 10 একটা। ওলা বান্ধিয়া রাখি দেও, ওলা মাঝে মাঝে দিলে গেছে তা। দিলাম, বেটিয়ে দিলাম এখন। আর কুনু ঝুল দিতাম না, ওগুলো ফুটি গেলে আলুও সফট অই যাইব। আলু দুইটা কাটিয়া আনছি, আর আবার আর এখন দিলাম নাগা, আফ্রিকান নাগা একটা। ওকে, ইনশাআল্লাহ দেখতে থাকুকা। খানি অর্ডার মারছে। কোনটা থাকি মারছে? মোগলস কিচেন, এটা Roman road. Mughal? মোগলস কিচেন। মোগল, হুন। Hold on, Dawood. Let me sort you out first. চাটনি দিছে, তারপরে মিন্ট সস, পাপাডাম। পাপাডাম, আর দুইটা কারি, চারটা নান। খাইবে না বাবা। মানে, খাও। কিতা গো, কোকোনাট ভিতরে নি রুটি? ওগুন রুটি। ও কোকোনাট, ইটা কোকোনাট। প্লেন নান, প্লেন নান। না, না। দাউদ, you coming? খাওয়া দাওয়া দাউদ? আছে, ফ্রেশ ভাজি আছে। প্লেট আনো রে। আনো, আনো। একটা নান। আনো। দেন একটা ইয়ে করলো। কারি লো, কারি লো। প্লেটও লই যাও গোটে। আমিও খাইলাম একটা। কথা কুনু গাছলা প্লেট আনতে আসলে। কারি পড়তো না নি, প্লেটও যাবে। কেন করে যাইবো? হতা গাছলা প্লেট আনতে। আমি হলে খুললাম, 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 খুললাম। রবিবার কথা তো, না, আগে এখন মাংস আমরা কেমন আছে? কিতা মাংস? Lamb. ল্যাম্ব। আল্লাহ, ইটা তো গরুর বুনার মজা। না, দেখি দেখাই যাচ্ছে। গরুর বুনা কত মজা হয় রে। তারা রিভিউ পড়িয়া আনছে। রিভিউ ভালো আছে তারা রেস্টুরেন্টে। Oh, Indian food. ভালা হবে তুমি। খাইতায় নি গো? What is that? না, তাই বানাইয়া নু খাইছো, তা দিও। Yeah, I'm not hungry, but I do want some poppadom. It's really nice. দুধ খাই না, পাপাডাম দিয়ে কাজে খাইবে কিনা? You have it with this sauce. ওগুলো লাগে খা। That is mint sauce. Mint sauce. খাইলে অই যাবো আগে, ঠান্ডা অই যাইবো, ঠান্ডা অই গেলে মজা পাইতায় না। আনছো নি ফুরু প্লেট? না, খাইতে নি। লাগাইয়া খাও, দাদা। দিলাম। খাও। ইউনুস, খাও। মজা। চলো, আমি তেল হকলতা লই দিলাম তো। আমি ভুলি গেছি, আমি ডায়েট। আমি খাইছি না, বউ, আমি রইছি। তুমি আনা ফ্যাট খাইয়া চলবা কি হইলা? পুরা ফ্যাট লাগি চলল, বুঝছো কি? বাট আমি লইছি তো বলো। ফ্যাট খাইয়া হাফতা একবার খাইতে পারবা। আমার মনে হইছে এখন আখতা। একবারে সারি দিলে এই কই দিবা, বুঝছো নি? তোরা খাইতে দিবা। রুটি নিছো নি গো? আমার ও আঙ্গুরও মাঝে অত বেদনা করে, আমি রুটিটা ছিড়তাম পারি আর না। ও ওখানো আগে কইলাম না নি, ও কোনা ফুলি রইছে। যা, আরো আছে পকোড়া, খা। 3 মাস হয়ে গেছে, ও 3 মাস পরে আমি রেড মিট খাইলাম। 3 মাস হয়ে গেছে। বিসমিল্লাহ। That sauce there. 10 out of 10. But বুনা মজা না, আমার ঘরর বুনা লাখান না। ও, বেশি জুল দিলাইছে, জুল দিয়া। গরু তো আরো না, homemade. No, this is not nice. ঘরর বুনা লাখান না, মজা না। ওকে, ইনশাআল্লাহ, দেখতে থাকুকা। আর শুটকি শিরা হয়ে গেছে। অবাজিন, এরপর তাল বাইঙ্গন নাকি, তাল বাইঙ্গন দিয়া, আলু দিয়া, বাংলাদেশি ইচ্ছা দিয়া, আফ্রিকান নাগা একটা দিছি কাটিয়া, খুব মজা হইছে। ওকে, ইনশাআল্লাহ, দেখতে থাকুকা। হয়ে গেছে, এখন নামাই দিলাম। আসসালামু আলাইকুম। আশা করি আপনারা সকল ভালা আছইন, আমিও ভালা আছি আল্লাহর রহমতে, আলহামদুলিল্লাহ। আজকে আপনার আরো একটা নতুন ভিডিও লইয়া আইলাম। আজকে হইল আপনার বেগুন ভাজি। আমি বেগুন ভাজি আমি খুব ভালা পাই, আমার one of favourite বেগুন ভাজি। আর এইটা হইল হুটকি শিরা, আপনার আলু, বেগুন, বুঝছেন নি? আর ইছা। ইছা, বুঝছেন নি? বাংলাদেশি ইছা আছে বলে। অলরাইট। এন্ড এটা হইল ডিম ভুনা আপনার, বুঝছেন নি? ডিম ভুনা, বেগুন ভাজি বা ভাত তো আছে, আর লগে তো আর বোম্বাই নাগা আছে। নাগা আছে, বুঝছেন নি? পানি আছে, বিসমিল্লাহ। আলহামদুলিল্লাহ। বিসমিল্লাহ। ঠিক আছে নি বেগুন ভাজি? মাশাআল্লাহ, মাশাআল্লাহ। লবণ টবণ সব একদম পুরা পারফেক্ট। দোয়া করবা আমার ওয়াইফর লাগি, তাইন এবো টিকিয়া আছইন। এবো গুয়া খাইছইন না। গুয়া খাইছইন না এবো। টিকিয়া আছইন এবো। ইনশাআল্লাহ ও আর ও টিকি যিবা আপনার। আজ কদিন? তুই তো রাইত থাকি আইলাম না, মঙ্গলবার রাইত থাকি। 1 মাস, 1 মাস লাগতো না। 1 week with a hard time. But আজকে খুব প্রবলেম করছে, হ্যাঁ। কেন জানো নি? জানি করে, আমার বড় ফুয়ারে কইছি, "ও বেটা, শপত যাই রে, দুই টুমা পান খালি আনিলাইস। আমি খালি পান দি খাইমু গুয়া।" কইছে, "আম্মা, আমি আনতাম না, ঘরো সবে আমারে দুষবা।" না, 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 আনছে না। দরকার না, ফাইট কইছে, "আর কিতা কছাও আম্মা কও, বাট পানর কথা কইও না।" Look, keep on fighting, yeah? আমি ছাড়লাম না, কইলাম না নিয়া। বাট আজকে খুব বেশি সিগারেট আমি ছাড়লাম না, জানো নি কেন? ও থাক। ইনশাআল্লাহ, একবারে everything gonna be fine, yeah? তো তার নিচে হাড্ডি, ও তার খুব বেশি বেদনা করছে। Oh, yeah. আর আমার নাতি একলার লগে হামোখা উকাইছি আই। বেশি উকাইছি মুসার লগে। মুসা উপরে সিঁড়ি বায় উঠিয়া গেলেও, তো আমি তো আমার হউর আগেও উকাইরাম, তো জুরে মারি হাউক, হে দুইও কানো আত দিলায় হাউক শুনিয়া। ওই যে আমার নাতিগুর লগে হাউকাইছি আমি। আজকে আপনার বড় দুঃখজনক, আপনার বড় দুঃখ লাগছে বা দুঃখ লাগে, দেখিয়ার তো সবতা। আমরা তো নেটর সবতা দেখিয়ার, বাংলাদেশো তো নেট উট বন্ধ সবতা। আচ্ছা, আজকে একজনে কমেন্ট করছইন, আমি ইনশাআল্লাহ ইটা এমনেও শেয়ার করলাম মানে আপনারার লগে। মানে ই যে একটা অইয়া যার বাংলাদেশো আপনার কৌটা লইয়া, ইটা খুব, মানে ইটা খুব খারাপ। এই যে আমরা স্টুডেন্ট, আমরা চিলড্রেন অকলরে মারা অর, বুঝছইন নি? ইটা খুব bad. Already I hard নিউজর কথা কইয়ার, মনে হয় 25-20 জন মনে হয় তারা শহীদ অইগেছে, বুঝছেন? দেখউক্কা, দেশ স্বাধীন অইছে আমরার, বুঝছইন নি? গণতন্ত্র দেশ আমরার, কিন্তু আমরার দেশো আইজ 14-15 বছর ধরিয়া, আমি, I'm talking reality, আমি হাছাখান মাতিয়ার, আপনারা সবে ও দেখরা, আপনারা তো বাংলাদেশো আছইন। Reality is that, বুঝছইন নি, কুনু গণতন্ত্র নাই বাংলাদেশর মাঝে, কুনু অধিকার নাই। মাতলেও গুম, মাতলেও খুন, which is, ইটা খুব দুঃখজনক। আমি যেরা যেরা হুরুতা শহীদ অইছইন, আমি তারারে আল্লায় জান্নাতুল ফেরদাউস নসিব করুক, বুঝছইন নি? যারার মার কুল খালি অইছে, মা অকলরে আল্লায় হেল্প, সাহায্য করউক্কা, বুঝার তৌফিক দেউক্কা, ইনশাআল্লাহ। এরা দেখউক্কা, এরা একদম খেসমা হুরুতা, আপনার আমার বাইচ্চা। I can feel that, কিতা লাগি আমারে আল্লায় অইয়া দুনিয়াত হুরুতা দিছইন, বুঝছইন নি? যার আছে, যে কুয়ায়, এ বুঝবায়, তার দুঃখ লাগে, বুঝছইন নি? রিয়ালিটি মাততে অইবা সব সময়, বুঝছইন নি? পলিটিক্স করউক্কা, যার যারই গণতন্ত্র অধিকার আছে, যে দল বালা অয় করউক্কা, it's not a problem. But reality মাতইন জানো সামটাইম, বা অখন যে একটা অইয়া যার, ইটা is very bad, বুঝছইন নি? ইটা বড় দুঃখজনক, আমি তীব্র নিন্দা জানাই, বুঝছইন নি? আমরা খালি দোয়া করতাম, আল্লাহ হেফাজত করতা, আমরা তো আর কিচ্ছু বড় দুঃখ লাগে, বড় দুঃখ লাগে আপনার, আমার চকুর পানি আইছে, বুঝছইন নি? আমি ইটা দেখিয়া আল্লাহ হেফাজত করে। It's not right, ইটা ঠিক অর না আপনার, বুঝছইন নি? ইটা খুব খারাপ, বুঝছইন নি? ইটা ভাষায় ইটা কুনু প্রকাশ করার নাই কিচ্ছু, এই যে একটা অইয়া যার আর কি, বুঝছইন নি? এর মাঝে তখন আর একটা ফোনে কেউর লগে কন্ট্যাক্টও করা যার না। কথাটা কত অইলো? নিজর আর এক না আছইন তো, আত্মীয় স্বজন আছইন, ফ্যামিলি আছইন, বাট ফোনে কেউর লগে কেউ কন্ট্যাক্ট করা যার না। কথা কত অইলো নি গণতন্ত্র দেশ? আপনারা সকলে জানইন, শাপলা 17 কিতা অইছে, অউ ওলা বাতি নিবাইয়া হকলতা নেট টেট জো করিয়া ওলা মারা অইছে। বুঝছো নি? What is it? ইটা কিতা? না, ই দেশ থাকি করা যার না, দেশ থাকি তারা কন্ট্যাক্ট করতে পারে। এরপরে আপনার কততা আছে, কততা আমি কইলে আস্তা রাইত কইতাম পারমু, বুঝছইন নি? যেতা অইয়া গেছে বাংলাদেশো আর কি, আপনারাও জানইন সবে, বুঝছইন নি? আল্লাহ হেফাজত করউক্কা, আল্লাহ হেদায়েত করউক্কা, বুঝছইন নি? ইতা বালা নায়, দুনিয়াত বেশি বাড়া বালা নায়। বাড়ে বন ফুড়ে, বুঝছইন নি? বাড়ে বন ফুড়ে। There is limit আছে হকলতার, বুঝছইন নি কিতা? দুনিয়াত আছে নি? It's not nice. It's not nice. Especially যে ভাই গুলি শট করা, ইটা আমরা তো দেখছি, দেখিয়া নেটো শট করি মারা অইছে, আল্লাহ জান্নাতুল ফেরদাউস নসিব করউক। বাপর কান্দা আমি দেখছি আপনার নেটো। যাই হোক, ইতা প্যারেন্টস অকলরে আল্লায় সাহায্য করউক, আপনারা হকলে দোয়া করবা বাংলাদেশর লাগি। আমরা সবে দোয়া করতাম, আর কিচ্ছু করার নাই। ইনশাআল্লাহ। সবে দোয়া করতা। বাট বারে বারে, বারে বার দুঃখর সাথে কইতে হয়। যার উপরে পড়ে তারাউ বুঝে। বুঝছইন নি? ভাই, বইন, গণতন্ত্র দেশ, বুঝছইন নি? গণতন্ত্র তো নাই, আইজ 14-15 বছর ধরি নাই বাংলাদেশ সমাজে। একদলীয় শাসন, বুঝছইন নি? মাতলে আমি কইবা আমি পলিটিক্স মাতন ধরিয়া, ইটারে কয় বাকশাল, বুঝছইন নি? So it's Baksal going on in Bangladesh, বুঝছইন নি? যাই হোক, আল্লাহ হেফাজত করুক। দোয়া করতাম, আল্লাহ হেফাজত করতা, হেফাজতর দোয়া করতাম আল্লাহর কাছে, যার কাছে চাইবার আমরা চাইতাম ইনশাআল্লাহ। আল্লাহ শান্তি করবা, বাংলাদেশরও শান্তি করবা ইনশাআল্লাহ। যারা বাড়ছে, কেউ যদি বাড়িয়া থাকে, তারারেও আল্লাহ হেদায়ত করুক ইনশাআল্লাহ। আচ্ছা, অখন অইলো পুরানা দিনর কথা কিছু গফ করি, তো কিছু মাইন্ড ফ্রেশ অইবো। অত সময় দুঃখ প্রকাশ করছি, বুঝছইন নি? খুব দুঃখ লাগছে, খুব দুঃখ লাগছে আপনার। মুমিনি দিল থাকলে দুঃখ লাগে, যারার মুমিনি দিল এরার দুঃখ লাগবো। এক ভিউয়ারে আমার কমেন্ট করছইন, পুরানা দিনর কথা মাতিছিলাম, তানর আব্বা আম্মার কথা মনো অইগেছে। দেখউক্কা, আমরা ই দুনিয়াত চিরস্থায়ী নায়, ই দুনিয়া ছাড়ি আমরা যাইতাম অইবো, বুঝছইন নি? কিন্তু আমরা চেষ্টা করতাম, বালা মাততাম, বালা ব্যবহার করতাম, ওটা আমরা চেষ্টা করতাম। দুনিয়া ছাড়িয়া গেলেগি, ওই দেখউক্কা আমার দাদা, বিবি, আমার আত্মীয় স্বজন অনেক আছইন, বুঝছইন নি? সব সময় তারার কথা স্মরণ অয়। কিতা লাগি? এরা বালা মানুষ আছলা, এরা বালা কাম করিয়া গেছইন, বুঝছইন নি? বালা আছলা। আমার এক মৌ আছলা, অত বালা আছলা তাইন, বুঝছইন নি? তাইন আগে তাজও আছলা, তাত আছলা, বুঝছইন নি? তো আমারে জালাল ডাকতা, বুঝছইন নি? সিঙ্গাপুর আছলা। ও, মায়া করতা, বুঝছইন নি? অত বালা মানুষ আছলা তাইন নাকি, অত মায়া করতা আমারে গেলে, আমার মইজিয়ে গেলে মুরুগ জবো করিয়া, আমার মইর কথা মনো অয়, আল্লায় জান্নাতুল ফেরদাউস নসিব করউক্কা আমার মউয়ারে, বুঝছইন নি? আমি, look, two be honest, হাছা যেখান, ওই আমরার প্রত্যেক ফ্যামিলিত আপনার যত আমার আত্মীয় স্বজন আছে নাকি, সব বালা আছলা, আমার লাগের সব বালা আছলা। বুঝছইন নি? হুফু কউক্কা, হুফা কউক্কা, মই কউক্কা, বুঝছইন নি? আমার হউ, বুঝছইন নি? সব বালা আছলা আগর, বুঝছইন নি? মাশাআল্লাহ, সব সময় তারার কথা মনো অয়, বুঝছইন নি? এরপরে গাঁওত, অখন আমার গাঁওত আউক্কা। আমার গাঁওত অইলো আপনার আগর যে ময় মুরব্বী আছলা, এরা বড় ফুর্তির মানুষ আছলা, বড় মায়ার মানুষ আছলা, বুঝছইন নি? অত্যন্ত বালা আছলা, বুঝছইন নি? পদ হিংসা, ইতা খুব কম আছিল আপনার, বুঝছইন নি? একে আরো জনর লগে মিলি মিশি, এলা মনে করুক্কা আগে ধান তুলতা, ধান তুলিয়াও রুর সিন্নি করতা, বুঝছইন নি? এরপরে আম কাঠল, জাম ওতা আইতো আপনার, বুঝছইন নি? আটিয়া আপনে উঠানে দিয়া আটিয়া যাইরা, আপনারে ডাকিয়া নিয়া গাড়িত বওয়াইয়া, আম বানাইয়া, আম জো করিয়া। এরপরে আরো এক দাদা আছলা আমার, বুঝছইন নি? আমি ছোটবেলা কি স্কুলো যাইতাম, আইবার সময় খটু তার নাম আছিল আমরার গাঁও। তো তান এক বড়ই গাছ আছিল। স্কুল থাকি বারইয়া গিয়া তান বড়ই গাছো ইটা মারতাম। ইটা মারা বাদে মানে আর কুনু হুরুতা ইটা মারলে দৌড়াইতা, আমারে দৌড়াইতা না কিতা লাগি, আমার আম্মায় ই দাদারে লুক আফটার করতা। তাইন আইতা আমরার বাড়িত প্রায়, আইলে মনে করুক্কা চাউল ধান যেতা তান দরকার আমার আম্মায় দিতা। তো আমারে দেখলে তাইন কিচ্ছু কইতা না, বুঝছইন নি? বড়ই আমি ইটা মারতাম, বড়ই ভরতো। মাশাআল্লাহ। ইটা মারি বড়ই খাওয়ার মজাও আলাদা। ও, এরপরে আপনারা তো বুঝাইলা বাংলাদেশো যখন আছইন, আর একটা অইলো মজার, বড়ইর দিনো গুটনি বানাইতাম বাঁশ দি, বাঁশ দি গুটনি বানাইয়া বড়ই গুটিয়া আর কি। ও বাঁশর মাঝে আপনার আর একটা সিংলা ডান্ডা বানাইলা। দজি বানাইলা। অয়। এরপরে মনে করুক্কা বড়ই আড়াইয়া, বুঝছইন, ইতা নাই তো এখন, ইতা উঠি গেছে। বড়ই আড়াইয়া, এরপরে গুটিয়া, বুঝছইন, লবণ, এরপরে ধইন্যা পাতা, কাঁচামরিচ দিয়া গুটিয়া আর খাইলে অত মজার বড়ই অইতো আর কি, চাটনি যেটারে কয় আর কি, অত মজা লাগতো। ইতা দিন গেল কই। ইতা দিন এখন আর আইতো না। It's all gone. বুঝছইন নি? ইতা দিন গেছে গিয়া। কততা আরো, ও মনো যেতা অয় ওতা মাতিয়ার আপনারার লগে। পুরানা দিনর স্মৃতি মনো অয়। এরপরে বিদেশো আপনার ধরা আইলাম, অত ঠান্ডা, বরফ পড়তো আপনার, দরজা লাগি যিত, দরজা খুলা অইতো না, গরম পানি মারিয়া দরজা খুলতাম, ওলা স্নো পড়তো আর কি। And I remember in 1979, I was stuck in Heathrow Airport, O snow লাগি। বুঝছইন নি? স্নো সাপোর্ট তো মানে রানওয়ে স্নো পড়ছে, ট্রলার তুকার, প্লেনর ভিতরে আমরা, বুঝছইন নি? এবার তো স্নো পড়তে আছে, 1979 কথা কইয়ার, জানুয়ারি মাস আছিল। আমার মনে অইছে, ওলা স্নো ঠান্ডা আছিল। আর ই দেশো আপনার আমরা কিউ ধরিয়া গিয়া বাথ করতাম। এখন তো ঘরর ভিতরে শাওয়ার, গাবলা করতাম। কিন্তু আগে আমরা বারা গিয়া বাথ করতাম, বুঝছইন নি? তো যাই হোক, ইনশাল্লাহ, আমরা বউততা মাতছি, কুনতা ভুল ত্রুটি অইলে মাফ করবা, বালা থাকউক্কা, দোয়াত ইয়াদ করবা, রাবিয়া ওয়ার্ল্ডর লগে থাকবা, বেশ বেশ করি শেয়ার করবা, চ্যানেলটারে সাপোর্ট করবা, বালা থাকউক্কা। আসসালামু আলাইকুম। তো ঠিক আছে, ইনশাআল্লাহ আমার হাজবেন্ডর খানিও শেয়ার করলাম আপনারার লগে, তান গপশপও শেয়ার করলাম, গপশপ করলা আপনারার লগে, খুব বালা লাগে। বাদে গিয়া তাইন মাতইন, ওদের আমি মাতিছি, গপ করছি, বালা লাগে দর্শক সবর লগে, ইনশাআল্লাহ। তো আমার ভিডিওটা, পুরা ভিডিওটা দেখবা, প্রত্যেক ভিডিওতে লাইক দিবা, কমেন্ট করবা, শেয়ার করবা ভিডিও, ইনশাআল্লাহ। আর চ্যানেলটা সাবস্ক্রাইব করিলাইবা, বেশি বেশি করি বাংলাদেশর মানষর লাগি দোয়া করবা। আল্লাহ হেফাজত করতা, বিপদ আপদ দূর করি রাখতা, ইনশাআল্লাহ। আর দোয়াত ইয়াদ করবা, আমার লাগিও দোয়া করবা। চ্যানেলটা সাবস্ক্রাইব করিলাইবা। বালা থাকউক্কা। আসসালামু আলাইকুম।